휴가 나온 군인이 듣기 싫은 말 1. 또 나왔어? 언제 복귀해? 2. 전역하면 뭐 할 거니? 3. 군대에서 공부는 좀 하고 있니? 4. 근데 전역은 언제 하니? 부대나 보직을 들은 뒤 꿀 빨고 있네 6. 요즘 군대 편해졌다며 라떼는 말이야 7. 선약이 있네 다음에 만나자 8. 미안해 우리 이제 그만 만나